సో హలో అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. అందరు ఎలా ఉన్నారు? బాగున్నారా? నేనైతే బాగున్నానండి. మీరందరూ కూడా బాగుండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. సో ఇవాళ వీడియో చాలా మంది ఏంటి అంటే ప్రెగ్నెన్సీలో దగ్గొచ్చినా జలుబు వచ్చినా లోపల బేబీకి ఏమైనా జలుబు చేసేస్తుందేమో అనేసి చాలా కంగారు పడిపోతూ ఉంటారు. సో ఈరోజు మనం దాని గురించే తెలుసుకుందామండి. సో మీకు దగ్గొచ్చినా మీకు జలుబు వచ్చినా లోపల బేబీకి ఏమీ కాదు. సో లోపల బేబీ ఎక్కడో ఊమ్లో చాలా సేఫ్గా చుట్టూ ఆమ్నియోటిక్ ఫ్లూయిడ్ అనేది ఉంటుంది, చాలా సేఫ్గా అనేది ఉంటుంది బేబీ. జలుబు చేస్తే బేబీకి అయితే ఏమీ జలుబు చేయదు, ఎట్లాంటి వరి అనేది అవ్వద్దు. బట్ మీరు జలుబు చేయకుండా జాగ్రత్త అనేది తీసుకోవాలి. అంటే బేబీకి వర్రీ అవుతుందా లేదో కాదు, దగ్గినప్పుడు మీకు పొట్ట అంతా నొప్పి వచ్చేస్తుంది అది. సో ఇంకా ముక్కు చీదుకొని అసలే మనం నీరసంగా ఉంటాం కాబట్టి మనకు ఇబ్బందిగా అనిపిస్తూ ఉంటుంది. బాడీ పెయిన్స్ అనేవి అసలే సెన్సిటివ్గా ఉంటాయి, ఇమ్యూనిటీ తక్కువ ఉంటుంది కాబట్టి ఇబ్బంది అనిపిస్తుంది. సో దానివల్ల జలుబు చేయకుండానే మీరు జాగ్రత్తలు అనేవి తీసుకోవాలి. అదేంటంటే ఇప్పుడు సీజన్ బట్టి కొన్ని ఫుడ్స్ అనేవి మనం చేంజ్ చేసుకోవాలి. మనకి ఇష్టం కదా అని స్వీట్స్, ఐస్ క్రీమ్స్, కూల్ డ్రింక్స్ నార్మల్ పర్సన్స్ వేరు, మన ప్రెగ్నెంట్ లేడీస్ వేరు కాబట్టి మనం ఈ టైంలో తీసుకుంటే బాడీ సెన్సిటివ్గా ఉంటుంది కాబట్టి జలుబు చేసే ఛాన్స్ ఉంటుంది. అలాగే బయట ఫుడ్ ఎక్కువగా తీసేసుకున్నా కూడా బయట అంత నీట్గా క్లీన్గా ఏమీ ఉండదండి, హైజీనిక్గా ఏమీ ఉండవు. సో అందువల్ల మనకు ఈజీగా ఇట్లాంటి చిన్న చిన్న ఇన్ఫెక్షన్స్ అలాంటివి వచ్చేసే ఛాన్స్ ఉంటుంది కాబట్టి బయట ఫుడ్ అనేది అవాయిడ్ చేయాలి. ఇక అదే విధంగా ఈ కూల్ డ్రింక్స్ కానీ ఐస్ క్రీమ్స్ కానీ తీసుకునేటప్పుడు కూడా ఏంటంటే నైట్ టైం తీసుకోవడము, చీకటి పడ్డాక లేదా బాగా చల్లగా ఉన్నప్పుడు అట్లాంటప్పుడు తీసుకోవద్దు. తలస్నానం చేసిన వెమ్మటే అలాంటప్పుడు తీసుకోవద్దు. స్వీట్స్ అనేవి కూడా ఏంటంటే బెల్లంతో చేసినవి తీసుకుంటే మీకు జలుబు చేయకుండా ఉంటుంది, ఉమ్మనీరు హెచ్చు తగ్గులు కాకుండా ఉంటుంది, బాడీలో షుగర్ లెవెల్ అనేది కంట్రోల్లో ఉంటుంది, మీరు లావెక్కే ఛాన్సెస్ తక్కువగా ఉంటుందన్నమాట. సో బెల్లంతో చేసినవి ప్రిఫర్ చేయండి, షుగర్తో చేసినవి చాలా వరకు అవాయిడ్ చేయండి. బెల్లము, డేట్స్ సిరప్స్ ఇలాంటివి యూజ్ చేసుకుంటే మంచిది. బయట నుంచి ఎవరైనా తీసుకొచ్చినా తక్కువ క్వాంటిటీలో తీసుకోండి. మీకు స్వీట్స్ తీసుకొచ్చే వాళ్ళు కూడా ఏంటంటే మీరు ఒకవేళ మీకు ఏది ఇష్టమని అడిగినా కూడా కొన్ని ఉంటాయి కదా, ఇప్పుడు లడ్డూల్లో ఎక్కువ షుగర్ ఉంటుంది, అట్లాంటివి కొంచెం తక్కువ తీసుకోండి. లడ్డు కానీ మైసూర్ పాక్ కానీ వీటిలో ఎక్కువ షుగర్ ఉంటుంది. ఈ పాలతో చేసినవి పాలకువ ఇట్లాంటివి ఓకే పర్వాలేదు, కొంచెంగా తీసుకోవచ్చు. ఇవి మరీ కోల్డ్ చేసే ఛాన్సెస్ ఎక్కువ పెంచవు అనమాట. బట్ అయినా కూడా స్వీట్ లాగే తీసుకోవాలి, వెగిటి కొట్టే అంత మాత్రం తీసుకోవద్దు. ఇక అదే విధంగా బయటకు వెళ్ళేటప్పుడు చెవులో దూది అనేది పెట్టుకోండి, చలికోటు వేసుకోండి, మఫ్లర్ అనేది వేసుకోండి. ఇప్పుడు వచ్చేది వింటర్ సీజన్ కాబట్టి వాష్రూమ్స్కి వెళ్ళేటప్పుడు చెప్పులు వేసుకొని వెళ్ళండి. చన్నీళ్ళ స్నానం అనేది చెయ్యొద్దు. వేడి నీళ్ళ స్నానం అట్లీస్ట్ కొంచెం గోరువెచ్చగా ఉన్న నీళ్ళైనా పోసుకోవడానికి ట్రై చేయండి. అలాగే ఫుడ్ కూడా మంచిగా వేడివేడిగా ఉన్న ఫుడ్ అనేది తీసుకోవడానికి ట్రై చేయండి. ఫ్రిడ్జ్ లో పెట్టేసినవి బాగా చల్లగా ఉన్న ఫుడ్స్ అనేవి పూర్తిగా అవాయిడ్ చేసేసి కొంచెం అప్పటికప్పుడు ఫ్రెష్ గా కుక్ చేసుకొని వేడిగా తినడానికి ట్రై చేయండి. అయినా కూడా జలుబు వచ్చింది అక్క, దగ్గు వచ్చింది, ఏం చేయాలి అని అంటే జలుబు దగ్గు వచ్చినప్పుడు కొన్ని చిన్న హోమ్ రెమెడీస్ పాటించవచ్చు. ఇప్పుడు లైక్ మనం అల్లం టీ కానీ తాగొచ్చండి. లైట్ గా కొంచెం తాగితే ఏమీ కాదు. అల్లం టీ అనేది హెవీగా తాగితే బాడీలో వేడి చేస్తుంది. లైట్ గా మీరు అల్లం టీ అనేది తాగొచ్చు. అదే విధంగా కొంచెం పసుపు, కొంచెం సాల్ట్ అనేది ఉడకపెట్టేసుకొని ఒక టీ గ్లాస్ వాటర్ అనేది కొంచెం బాయిల్ చేసుకొని కొంచెం గార్లిక్ చేసుకున్న గొంతు అనేది మంచిగా మీకు ఫ్రీ అయిపోయే ఛాన్స్ ఉంటుంది. అలాగే పుదీనా లీవ్స్ తో సంబంధించిన టీ అనేది పెట్టుకొని తాగినా మంచి రిలీఫ్ అనేది ఇస్తుంది అనమాట. ఇక అదే విధంగా ఆవిరి అనేది పట్టుకునేటప్పుడు కూడా కొన్ని జాగ్రత్తలు తీసుకొని పట్టుకోవచ్చు. జెండు బాంబులు, అమృతాంజులు ఎక్కువ ఘాటు స్మెల్ ఇచ్చే కాకుండా లైట్ గా వేసుకొని, అది కూడా ఏంటంటే ఎక్కువసేపు దుప్పట్లోనే ఉండకుండా మధ్యలో లెగిస్తూ గాలి పీల్చుకుంటూ ఉంటే బ్రీతింగ్ ప్రాబ్లం అనేది రాకుండా ఉంటుంది. లేదు అంటే ఒక బెడ్రూమ్ డోర్ వేసేసి ఆవిరి అనేది మీకు దగ్గరగా పెట్టుకొని దుప్పటి అనేది కప్పుకోకుండా జస్ట్ నార్మల్ గా పీల్చుకోవడానికి ట్రై చేయండి. ఆల్రెడీ మన ఛానల్లో ఆవిరికి సంబంధించిన వీడియోస్ ఉన్నాయి, ఒకసారి చూడండి. ఈ కోల్డ్ కి దగ్గుకి బయటికి వెళ్ళేసి ఏ సిరప్ పడితే ఆ సిరప్ మీరు తాగడానికి లేదండి. ఇంట్లో మీకు సిరప్స్ ఉన్నా కూడా ప్రెగ్నెన్సీలో వాడే సిరప్స్ వేరే ఉంటాయి, ఆ సిరప్ వేరే ఉంటుందన్నమాట. ఏవి పడితే అవి తాగొద్దు, మళ్ళీ ఇన్ఫెక్షన్స్ అయ్యే ఛాన్స్ ఉంటుంది. కోల్డ్ వచ్చినా దగ్గు వచ్చినా గైనకాలజిస్ట్ ని కలిస్తే మనకు ఇస్తారనమాట సిరప్స్, అవి యూజ్ చేస్తే మీకు త్వరగా రిలీఫ్ అనేది ఉంటుందన్నమాట. సో ఇదండి వీడియో. అంతేకాని 1 వీక్ అయినా జలుబు దగ్గు తగ్గకుండా అలాగే ఉంటే నెగ్లెక్ట్ చేయొద్దు, డాక్టర్ ని సంప్రదించండి. వీడియో నచ్చితే ఒక లైక్ ఇవ్వండి. అలాగే కొత్త వాళ్ళు అయితే ఛానల్ ని సబ్స్క్రైబ్ చేసుకుని ఛానల్ కి సపోర్ట్ అనేది ఇవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్.